এই গুলাম ফুয়া, তোরে কইছলাম নি মাইনষর সামনে হাছা কথা কইতে, হে? মাই গো, আমি কই নি, বেদনায় জিলকাই জিলকাই উঠে, অউ হাছা মাত বার অই যায়। হ্যাঁ। অখন দেওয়া বন্ধ করিলিবো তোর বাফাইন্তে। আয়, চল। আও গো মাই। আও। হ্যাঁ। কত বড় শয়তান। আমারে কইতো আছিলাম। আমি আরো গিয়া শরম পাইয়া আইলাম। যা, তা কইতাই তারে। কইতাই। ও বৌমা, বৌমা। কিতা বেটি বৌমা? তুমি ঘুমাতলায় না কিতা? আর অখন কুন টাইমর ঘুম? রোজা মাইয়া দিন। ঘুমাইতাম না তে কিতা করতাম? কাম কাজ কুনতা আছে নি? রোজা মাসো ঘুমাইলে রোজা হালকা অই যায় বেটি। জোহরর নামাজ পড়িয়া কত সময় তিলাওয়াত করো না কেনে? অইছে আব্বা, আমারে অততা হিকাইয়া দেওয়া লাগতো নায়। কেনে ডাকছইন অখান কউক্কা। আক্তার কই? হে কিতা আমারে বেইজ্জত করতো খাড়াইছে না কিতা? বেইজ্জত কে কারে করের, তার তো হিসাব পাইয়া আইলাম বা রাস্তাত। হ্যাঁ? কিতা পাইলা? কিতা হিসাব তুমি পাইছো? আচ্ছা, ইতা কইমু নে, হুনবায় নে। আচ্ছা, হুন চাই, তুই বুলে আমার ফুড়ির বাড়িত 3 বছর ধরি ইফতারিও দেস না, ইদর কাপড়ও দেস না, কিতা বিষয়? ইয়ে, মানে, ও, ইয়ে। ইনো লুকালুকির কিতা অইছে? 3 বছর ধরি ইফতারি দিরে না, তো কিতা অইছে? কিতা অইছে মানে? আমি কিতা বিদেশ থাকি টেকা পয়সা দিছি না নি? দিছলায় তো। পয়সায় ফুষিছে না, এর লাগি দিছি না। এর লাগি অত গরমও আর কিতা অইলো? একমাত্র বইনরে তুই ইদর সময় কাপড় দিতে পারলে না, আমি অত পয়সা কই পাঠাইলাম? কই কত পয়সা দিলাইছো? তুমি যেতা পয়সা দিতায়, ইতা দি আমরার সংসার চালানিও কষ্ট অইতো। বাহ বেটা, 26টা বছর বিদেশ কাটাইয়া সব টেকা পয়সা আমি তোর গেছে ছাড়ছি, বুঝছস নি? তুই তোর একটা বইনর খবর রাখতে পারলে না। আপনে তো দেশো আছইন, তার আপনে রাখিলাউক্কা খোঁজ খবর, ইনো দরবার করার কিতা আছে? ওই তো, আমি যতদিন বাঁচিয়া আছি, আমার ফুড়ির খোঁজ খবর আমি রাখা লাগবো, কারণ ফুড়ি তো আমার। ওই, অতার লাগি ও লিল্লার কাপড়র লিস্টো চাইর নাম ধরাই আইছো, না নি? ইয়ে মানে? ইতা কিতা মাতো তুমি? লিল্লার কাপড়র লিস্টো? আমজাদ চাচায় লিল্লার কাপড় বাটিয়া দিরা 500 পিস। অউ জাগাত তাইন চাইর নাম লেখাই আইছো। দিছি তো, অইলে ই নাম আমি অইন্য কারণে দিছি। আচ্ছা, তুমি তুমার যেছা কারণে দেও রে বাবা, ইতা আমার জানার দরকার নাই। খালি তুমি আমারে সাতাইও না, আল্লার বায় চাইয়া। ও হুনো, হুনো, হুনো মাত্তা। এই, আমি তোরে কই সাতাইলাম? আচ্ছা, তুই এখান কথা ক চাই। আমার ফুড়ি জামাইরে কিতা তুই কাপড় চোপড় দিতে পারতে নায় নি? আমার পক্ষে সম্ভব নায় আব্বা। দেখরায় না নি, ইদর সিজন, অথচ আমি বাড়িত বওয়াত। ব্যবসার অবস্থা একেবারে মান্দা। হ্যাঁ, বুঝরাম, ইতা আমার ফুড়িরে ঠগার ধান্দা। ও হুনো মাত, ইতা বুলে তুমি ধান্দা কররায়। রোজা মাইয়া দিন কিরানি উঠের। জি, এক কাম করো চাইন, যাও আমার গোসলর পানি দেও বাথরুমো, আমি গোসল করতাম। আব্বা, আমি কিছু পয়সা তুমারে দিরাম, লুকাইয়া নিয়া তুমার ফুড়িরে দিয়াই। ইতা কিতা মাতস বেটা? লুকাইয়া আমার ইতে কেনে? আমার ফুড়ির খবর আমি রাখমু। কুনু আমার বেটা রাখা লাগবো না। হায় রে আল্লাহ, ই আরো মুশকিলো পড়লাম না নি। কই গো? তুমি কই গেলায়, হ্যাঁ?